เฮาตีบ่ถืก หวัดดีพ่อจ่อยครับ ครับ หวัดดีครับ หวัดดีครับ มาตามโค้งสุดท้ายของพ่อจ่อย แต่ว่าพ่อจ่อยเพิ่นสิย้ำเลขตัวเก่าบ่ครับ เอฟซีครับผม ก็คือว่าเดี๋ยวนี้เนาะ เดี๋ยวนี้พ่อจ่อยก็ยังต่องวดก็ยังคือเก่าครับ ต่องวดก็คือ 247 แล้วก็ 27297 ครับ พ่อจ่อยก็ยังนั่นคือเก่าเด้อ มั่นใจคือเก่า ต่องวด ชุดต่องวดนะ ชุดต่องวด ชุดที่สิเป็นเงินเป็นคำนี่ ตัวพ่อจ่อยเห็นแดงจึ่งขึ่งนี่ มันสิแม่นหรือบ่แม่น เฮาก็ต้องใช้วิจารณญาณเบิ่งว่ามันสิแม่นหรือบ่แม่น พ่อจ่อยนี่ว่าแม่น อ๋อ พ่อจ่อยนี่ว่าแม่น เมื่อคืนนี่ก็มาหาพ่อจ่อยอีก โอ้ มั่นใจ พระสององค์ พระสององค์นั่นถือปั้นเข้ามาคือเก่า ถือปั้นเข้าแล้วก็มายกให้พ่อจ่อยเบิ่งครับ ถือปั้นเข้ามันม่วนแล้วก็มายกให้พ่อจ่อยเบิ่ง พ่อจ่อยมาเบิ่งแล้วนี่ เพิ่นมาเทื่อสองว่าต่อเดี๋ยวนี้ มาเมื่อคืนนี่ครับ เมื่อคืนนี่ แม่นครับ ป๊าด มาเมื่อคืนนี่ แล้วก็มายกปั้นเข้าให้พ่อจ่อยเบิ่งคือเก่า เอ้า มันเป็นหยังก็เป็นจั่งซั้น แต่ว่าบ่ได้ถือเจี้ยกระดาษมา ถือปั้นเข้ามา แต่ว่าพระองค์ที่มานำก็บ่ได้ถือหยัง ก็มาสององค์คือเก่า ถือปั้นเข้าปั้นเก่านั่นล่ะ อันที่พ่อจ่อยเห็นนั่นล่ะ ก็ผู้กินโป่มก็สิกินสองคำ โอ้ ม่วนเป็นปั้นเข้าม่วนแล้วก็ยกขึ้นให้พ่อจ่อยกำ แล้วก็ยกขึ้นให้พ่อจ่อยเบิ่งเลย โอ้ ม่วนคือหน่วยไข่นี่บ่ แม่น บ่แม่นว่าถือมาเป็นปั้นเด้ เป็นม่วนๆเลย เป็นม่วนๆคือหน่วยไข่เลย ถือมา อันที่แรกหั้นเพิ่นมาบี้ออกให้มันแบน เออ ที่แรกก็ม่วนคือกัน กำมาก็ม่วนคือกัน แต่ว่าเอาใส่เจี้ยกระดาษพับสองอัน แล้วเอาใส่แล้วก็เอามาบี้ใส่นี่ให้เป็นม่วนๆ มันหมายความว่าจั่งใดซั่นนี่ พ่อจ่อยก็เลยว่าคันเลขนี่ คันมันเปลี่ยน หรือว่าเลขมันถืกแล้วตัวหนึ่ง ตัวหนึ่งบ่ถืกจั่งซี้นะ เออ เออ อาจมันสิเป็นบนเป็นล่างจั่งซี้ก็ได้ พ่อจ่อยคิดอยู่เลขอยู่สองคู่เท่านั้น เออ มันสิเป็นอยู่สองคู่ก็คือพ่อจ่อยได้บอกออกจากคลิปไปอยู่ เลขสามคู่ที่พ่อจ่อยบอกออกไปนะ เออ มันสิเพิ่มเลขก็คือ 50 กับ 70 ครับ พระถือปั้นเข้ามา เป็นม่วนๆ เออ เออ พ่อจ่อยก็คิดอยู่แล้วว่ามือนี่ก็ห้า เออ พระก็มันก็เป็นเจ็ดอยู่แล้ว พ่อจ่อยก็เป็นเจ็ดครับ เอามาถือให้พ่อจ่อยเบิ่ง พระสององค์คือเก่า เออ แต่ว่าพ่อจ่อยซื้อหลาย พ่อจ่อยเอาหลายนั่นก็คือ 459 954 โอ้ ตัวนั้น ตัวนี้ตัวหนักอีหลี ตัวหนัก พ่อจ่อยดึงไปไสพ่อจ่อยก็บ่ไป อันนี้พ่อจ่อยสิลงให้ ห้าลางเทื่อมันแม่น เออ ห้ามันแม่นพ่อจ่อยสิลง 50 กับ 70 ให้ โอ้ เพิ่มเติม แม่น เพิ่นเป็นหยังคือมาอีก พระสององค์เป็นหยังคือมาอีก เออ คือแม่นเฮาตีเลขบ่ถืก คือเฮาตีเลขบ่ถืก คือเลขบ่เข้า คือเลขบ่ถืกบ่ซั่นนี่ พ่อจ่อยก็คิดว่าอยู่ เพิ่นมาไพ่ให้มันเป็นแปรๆ คือข้าวเขียบ ม่วนๆ คือข้าวเขียบ เออ ถือมามันก็ม่วนอยู่แล้ว เป็นหยังคือมาเอามาเฮ็ดใส่เอิกนะ เออ เฮ็ดใส่เอิก บัดปิ้นออกมาเลข 54 นี่แดงจึ่งๆ เป็นหยังคืออยู่กับเข้าจั่งซี้นะ เออ นั่นแหละ พ่อจ่อยก็ถึงว่า 0054 เออ อันนี้คือ เออ 054 มันก็ตีได้สองอย่างเนาะ แม่น เออ คันมัน แล้วก็ 254 พระสององค์ เออ ก็จักมันสิแม่นบ่แม่น เป็นหยังค่อยถือมาอีกซั่นนะ เป็นหยังคือถือมาอีก ถือปั้นเข้ามาอีก มื้อคืนนี่ ฝันมื้อคืนนี่ ก็ใกล้เลขสิออกเต็มที่แล้ว หรือว่าเลขมันสิบ่ถืกบนล่างบ่ซั่นนี่ เออ คันเลขออกหลักศูนย์ตัวหนึ่งนี่สิถืกบนล่างทันที พ่อจ่อยก็ยังยืนยันนอนยันว่าเลข 54 เลข 59 พ่อจ่อยเล่นหลายซื้อหลายพร้อมครับ เป็นจั่งใดก็เป็นครับ เออ ก็จั่งได้เบิ่งว่าไผไปนำพ่อจ่อย ผู้ใดสิร่ำสิรวยแน่ ผู้ใดสิได้เงินแน่จั่งซี้ล่ะ ผู้ใดเชื่อก็ได้ ผู้ใดบ่เชื่อก็บ่ได้ โอ้ ที่ให้ไว้ทีแรกขนาดมีอยู่ 514 แม่น แต่ว่า 514 นี่ พ่อจ่อยว่าปั้นเข้ามันเป็นม่วน ๆ แม่น มันอาจสิบ่เป็นหนึ่ง อาจสิเป็นศูนย์ แม่น ก็จั่งเถอะเบิ่งว่าเลขพ่อจ่อยสิเข้าบนล่างบ่ งวดนี้พ่อจ่อยว่าเข้าบนล่างอีก ก็จั่งเถอะเบิ่ง เออ พ่อจ่อยสิปล่อยไปมื้อนี้ พ่อจ่อยสิปล่อยไปแค่ เลขสิมีเลขอยู่สามคู่เท่านั้น ตัวนี้ แต่ว่าพ่อจ้อยนี่ก็ต้องจัดไว้ให้ คำว่าจัดไว้ให้นี่ ย่านพี่น้องซื้อบ่เป็น แต่ว่าเลขสามตัวหางเดียว พ่อจ้อยสิเฮ็ดไว้ให้สามคู่ครับ เออ หาพี่น้องซื้อบ่เป็น เออ แล้วเลขเพิ่มเติมเลขเข้าละ เลขเข้าที่บี้เป็นมนๆ นั่นล่ะ สิมีอีกสองตัวครับ พ่อจ้อยสิลงให้เพิ่มเติม เดี๋ยวมันสิบ่ได้ เดี๋ยวมันสิบ่ฮู้จัก หน่อยนึงก็สิว่าบ่มีบ่เห็น เออ ก็คือคอมเมนต์มาว่าให้พ่อจ้อยนี่ล่ะ เออ บ่มีบ่เห็นจักเทื่อดอก บ่เห็นก็เจ้าก็บ่เบิ่งข่อย เออ เจ้าก็จอดจนเขาเว้าให้แต่ผู้นั้นผู้นี้ คันเจ้าเก่งอะนะ ข่อยบอกแล้วว่ามาหาข่อย มาหาข่อยโลด มาเว้ากัน มานั่งเว้ากันอยู่นี่ ก็ซั่นก็มาบอกเลขเนี่ย กับพ่อจ้อยเนี่ย มาบอกเลขแข่งกันว่าไผสิได้เงินหลาย ผู้ใดสิได้เงินน้อยจังซี้แหม พ่อจ้อยมักความสร้างสรรค์ บ่มักคนที่เว้าติฉินนินทาคนครับ แต่ว่าสามตัวนี้ยังย้ำคือเก่า แม่น 9 459 954 อยู่หั่นล่ะ บ่ไปไสมาไส ทิกหม่องอยู่หั่น อยู่อิงติ่ง เอาตัว 459 นี่เนาะ พ่อจ้อยก็ถึงบอกว่าบ่ไปไสมาไส ออกบ่ออก เดี๋ยวก็รู้ เออ เดี๋ยวก็รู้ ใกล้มื้อเข้ามาแล้วแม่นบ่ เออ ใกล้มื้อเข้ามาแล้ว ออกบ่ออก เดี๋ยวก็รู้ ก็จั่งได้เบิ่งว่าพ่อจ้อยนี่สิเว้าอีหลีหรือเว้าอีเหล่น ก็จั่งได้เบิ่งพี่น้อง หนักคือเก่า หนักตัวเก่า 54 เออ 59 459 เออ สามตัว 954 ตัดเอาอยู่นี่แหละแม่นบ่ หมุนเอลี่ ตัวเพิ่มเติมคือ 50 กับ 70 ครับ พ่อจ้อยเป็นหยังคือออก 70 พระเป็นหยังคือถือปั้นข้าวมาอีก มื้อคืนนี่ครับ พระถือปั้นข้าวมายิ้มเปื่อยๆ ครับ โอ้ พระ แล้วก็ยิ้มให้พ่อจ้อยพร้อมครับ เออ หรือว่ามันสิถืกแล้ว หรือว่าเพิ่นสิมาสับขาหลอกเฮาแบบใดจังซี่ล่ะ เฮาก็ยังบ่ทันฮู้คือกัน แม่น มื้อเลขออก พ่อจ้อยรู้ก็ มื้อเลขออกเขาสิฮู้มันว่า แม่น เออ คันเว้าพื้นเลขออกแล้วนี่บอกถืกเทิงบนเทิงล่าง เออ ถืกเทิงบนเทิงล่าง ถืกเทิงสามตัว ถืกเทิงหกตัวพร้อม เออ คันเลขออกแล้ว คันเลขบ่ทันออกนี่ พ่อจ้อยก็ยืนยันนอนยันตัวเลขของพ่อจ้อยครับ ตัวเก่า หางเก่า ตัวเดียว ตัวเก่า เดี๋ยว คือ พ่อจ้อย 54 ให้ 59 ให้เว้าเนี่ย ให้ถามเนี่ย เพิ่นเอาเข้ามาบี้ใส่ เพิ่นหมุนเป็นวงกลม แม่น เป็นคือข้าวเขียบครับ มันก็เป็นศูนย์อยู่แล้วเนาะ แม่น เพิ่นเอามาก็เป็นมนๆ อยู่แล้ว พระ แต่เพิ่นบ่ทันได้ไปบี้ใส่ตัว พระเจ้าของสององค์ พระสององค์ พระน้ำเจ็ดเป็นบ่ แม่นครับ มันสิบ่ 027 บ่พ่อจ้อย ก็นี่แล้ว ก็พ่อจ้อยถึงลง 70 ให้ เออ แล้วก็ 50 ให้ครับ เออ อย่าลืมว่ามือน่ะเป็นห้าเด้ เออ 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 เพราะว่าเข้ามันมนอยู่แล้ว แล้วก็เอามาให้พ่อจ้อยเบิ่ง พ่อจ้อยก็เป็นเจ็ด พระก็เป็นเจ็ด เออ ก็จั่งเถอะเบิ่งว่ามันสิแม่นหรือบ่แม่น ก็จั่งเถอะเบิ่งครับ จั่งเถอะเบิ่งเนาะ สิแม่นบ่ จั่งเถอะเบิ่ง แต่ว่าอันเมื่อกี้ก็เว้าไปซื่อดอก เพราะว่าให้คิด ให้ความเห็นของพ่อจ้อยครับ แม่น พี่ครับผม แม่น ผู้ใดอยากซื้อนำก็ซื้อไป คันมันคือ เออ จั่งซี้ล่ะ เพราะว่าพ่อจ้อยนี่ก็ดึงหนีบ่หนี ดึงไปไสก็บ่ไป เออ แม่นสิซื้อ 30 ล้านก็บ่ไป เออ เพราะว่าบ่ไป เฮ็ดจั่งใดก็บ่ไป เอามันอยู่นี่ล่ะอันวะ เออ ผู้ใดอยากได้เงินได้คำครับ ฟาดไปเลย 54 59 เลขมีส่ำนี่ 54 59 แล้วตัวรองมันก็คือ 49 เดี๋ยวเพิ่นสิว่าคือบ่เห็น 49 เออ ไว้ เบิ่งเด้อ เบิ่งคลิปของพ่อไสว เพราะว่าเพิ่นนี่มานั่นกว่าหมู่จั่งซี้ล่ะ ครับ โค้งสุดท้ายงวดก่อนเพิ่นก็มาครับ เพราะว่าพ่อจ้อยนี่ก็ ก็ได้แบบนี้ละ ได้แบบนี้ บ่แม่นว่าพ่อจ้อยเว้านั่นเด้ พ่อจ้อยก็ต้องเว้าไว้จั่งซี้ล่ะ บ่แม่นว่าสิมาว่าให้พ่อจ้อยบ่มีข้อมูลครับ คันพ่อจ้อยบ่มีข้อมูล คันว่าเลขพ่อจ้อยบ่เข้า ที่พ่อจ้อยออกคลิปนี่ ว่าโลด ว่าให้พ่อจ้อยโลด คันเลขเข้าอยู่นี่อย่ามาด่ากัน เออ เจ้าของไปอยู่โลกใด ไปอยู่ประเทศใด ไปอยู่ในฮูใด ไปเฮ็ดหยังอยู่ไส มันก็มีเด้พ่อจ้อย ตั้งแต่คลิปที่สองก็มี 94 อยู่เด้ เออ นั่นล่ะ 94 49 ก็มีอยู่เด้ 954 54 95 59 ก็คือ 94 ก็คือพ่อจ้อยออกไปแต่ที่แรกนี่ก็คือ เลขมันมีอยู่สี่ตัว เออ เลขมันมีอยู่สี่ตัว แล้วก็มี 7 มี 9 มี 4 มี 2 ครับ เออ แต่ว่าคลิปแรกนี่ ซื้อซ้ำนี่ยังบ่ถืกอยู่ จักเสียจังได๋ พ่อจ้อยก็บอกไปแล้วครับ คลิปแรกเขาสิมีอยู่ 247 แม่นครับ 297 แม่น นั่นล่ะ ซื้อซ้ำนี่บ่ถืกก็จักเสียจังได๋จังซี่ล่ะ อันนี้เป็นโค้งสุดท้ายเนาะพ่อจ้อยเนาะ แม่น ตัวนี้เป็นโค้งสุดท้าย เป็นโค้งยืนยัน เป็นนอนยันยืนยัน ผู้ใดบ่เบิ่งก็อย่าว่าให้พ่อจ้อยครับ ครับ หนึ่ง ผม ก็อย่าว่าให้กัน คนที่ว่าให้คนนี่บ่มีความสุขดอกครับ แม่นครับ เพราะว่าหนึ่งเขาก็บ่ได้ไปว่าให้เจ้าของ หนึ่งเขาก็บ่ได้ไปบังคับ 59 เต็งๆ เน่งๆ ผู้ใดไปก็ไป ผู้ใดบ่อยากไปก็บ่ต้องไป เออ สามตัวกัน นี่ละ 459 954 ปิ้นมันอยู่นี่ ครับ แม่นไปไสพ่อจ้อยก็บ่ไป เออ เลขมีเพิ่มเติมให้คือ 50 กับ 70 เท่านั้น โอ้ ครับ เอา พ่อจ้อยยกให้แนวบาดนี่ ที่พ่อจ้อยเห็นมาเด้อ ครับผม ที่พ่อจ้อยเห็นมา ครับผม อันนี้เอา ตัวหนักนี่คือ 70 ละไป เออ 70 ละพาซื้อ เออ ซื้ออันถือปั้นเข้ามาครับ โอ้ พระเพิ่นมานำ ปั้นเข้าปั้นเก่าครับ แต่ว่าบ่มีเกียร์กระดาษครับ เออ มาเมื่อคืนนี่ครับ อ๋อ แล้วก็ส่งยิ้มให้พ่อจ้อยพร้อมครับ โอ้ อันนี้มาดีครับ ครับ แล้วลองว่าถืกแน่นอน เออ ถืกคักๆ ถืกบ่มีเหลี้ยง ไปยังถือเบิ่ง แขนหลายงวดนี่ โอ้ แขนคัก ครับ คันผู้ใดอยากซื้อเต็งๆ เน่งๆ ก็คือ 54 เต็งๆ เน่งๆ 59 เต็งๆ เน่งๆ ก็ซ้ำนี่ ซื้อบ่ได้จักเสียจังได๋ ครับ เออ คันติดศูนย์ก็ซื้อ 70 ครับ โคโล เอา ครับ